మనం తుమ్మేటప్పుడు కళ్ళు ఎందుకు మూసుకుపోతాయో తెలుసా? తుమ్ము అనేది మన శరీరం చేసే ఒక సహజ రక్షణ చర్య. ముక్కులోకి దుమ్ము లేదా ఇతర పదార్థాలు వెళ్ళినప్పుడు వాటిని బయటకు పంపించడానికి శరీరం ఒక్కసారిగా గాలిని బలంగా బయటకు పంపిస్తుంది. ఈ సమయంలో ముఖంలోని నరాలు కూడా స్పందిస్తాయి. అందుకే తుమ్మేటప్పుడు కళ్ళు తెలియకుండానే మూసుకుపోతాయి. అయితే కళ్ళు మూసుకోకపోతే అవి బయటకు వచ్చేస్తాయనేది కేవలం అపోహ మాత్రమే.